అన్న ఈరోజు మేము ముందరికి ఒక 380 ఐచర్ బండి అయితే అమ్మకానికి తీసుకురావడం జరిగింది. దీని మోడల్ వచ్చేసి 2016, రేట్ వచ్చేసి 1,60,000 చెప్తా అన్న. ఇది ఉండే లొకేషన్ వచ్చేసి ఆంధ్రప్రదేశ్ కడప జిల్లా ప్రొద్దుటూరు మండలం ప్రొద్దుటూరు నుంచి అయితే అమ్మకానికి తీసుకురావడం జరిగింది. ఎవరైనా సరే ఇంట్రెస్ట్ ఉండే వాళ్ళు మెసేజ్ చేయండి. ఓనర్ నెంబర్ ఇచ్చాను, డైరెక్ట్ మీరే మాట్లాడి తీసుకోవచ్చు. అలాగనే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే నా నెంబర్ ఉంటే వాట్సాప్కి లేకుంటే ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి. ఫస్ట్ రోజు ఓనర్ యొక్క వివరాలు స్టేటస్లో ఇవ్వడం జరుగుతుంది, సెల్ నెంబర్. అందుకు మిగిలిన రోజులు ఎవరైతే ఇంట్రెస్ట్ ఉంటారో వాళ్ళు మెసేజ్ చేసి ఓనర్ నెంబర్ ఇవ్వడం జరుగుతుంది. పర్సనల్ చాట్ చేసిన వాళ్ళకి ఓనర్ నెంబర్ ఇచ్చేది. కామెంట్లలో మీరు ఏదైనా కావాలని అడిగితే నెక్స్ట్ వీడియోలో దాని గురించి అడిగి చేయడం జరుగుతుంది. టైటిల్ చెక్ చేసుకోండి. బండి ఉంటే సేల్ అని ఉంటుంది, అమ్ముడు అంటే సోల్డ్ అవుట్ అని ఉంటుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు మెసేజ్ చేయండి. ఓనర్ నెంబర్ ఇచ్చాను. ఎక్కువగా మహేంద్ర 575లు, స్వరాజ్ 744లు ఎక్కువగా అడుగుతా అన్న. తక్కువ రేట్లలో టాలీలు కూడా ఎక్కువ అడుగుతా అన్న. 1,00,000 లోపల 70,000-80,000 ఎక్కువగా అడుగుతున్నారు మిరపకాయలు తోలుకోవడానికి. అట్లా ఎవరి దగ్గరైనా అమ్మేటింటే పెట్టండి. అట్నే పర్కుషన్ బండ్లు కూడా ఎక్కువగా అడుగుతా అన్న. ఎవరి దగ్గరైనా అమ్మేటింటే పెట్టండి. అలాగనే నేను చేసే వీడియోలు నచ్చితే లైక్ అండ్ ఫాలో చేయండి. ఫస్ట్ రోజు అయితే ఖచ్చితంగా స్టోరీలో ఓనర్ నెంబర్ ఇవ్వడం జరుగుతుంది. మిగిలిన రోజులు పర్సనల్ చార్జ్ చేసిన వాళ్ళకే ఓనర్ నెంబర్ ఇచ్చేది. ఎన్నిసార్లు చెప్పినా కూడా కామెంట్లలో ఓనర్ నెంబర్ అడుగుతారన్న. డిస్ప్లేలో ఇవ్వలేదని కొందరు అడుగుతున్నారు. ఇవ్వడం జరగదన్నా, ఎందుకంటే ఓనర్ కాల్ చేసి ఒకటేమైనా విసిగిచ్చారు. అవసరం ఉండే అయితే పర్సనల్ చార్జ్ చేయండి, ఓనర్ నెంబర్ ఇచ్చాను, డైరెక్ట్ మీరే మాట్లాడి తీసుకోవచ్చు.